네, 오늘 금요일날 지금 퇴근하고 지금 회사 샌드님과 캠핑을 가고 있습니다. 구름이 하늘에 2%래요. 월령도 1.3, 거의 달이 없는 거죠. 월몰 시간은 18시 17분. 그래서 아마 오늘 운이 좋으면 별똥별 파티를 볼 수 있을 것 같아요. 별똥별 네. 좋죠. 그래서 오늘 날씨가 지금 너무 추워가지고 회사에서 입고 있던 프리스도 지금 가지고 왔어요. 쌀쌀하지 춥진 않아요. 지금 요즘에 겨울이라서 장작이 많이 팔리는지 이렇게 써 있어요. 지금 장작은 한 망에 12,000원씩이고 잘 마른 걸로 한 묶음 가져가도록 하겠습니다. 제가 넣을게요. 자, 이 돈네코 야영장은 일단 제주시에서 한 4-50분 걸리려나? 일단 숲속에 온 느낌이 굉장히 좋고요. 야영장이 무료라고 합니다. 여기 이제 야영장 들어간 입구. 괜찮으세요 그거? 아니, 일이 아닌 뭔가를 한다는 건 정말 즐거워. 자, 이렇게 장박하시는 분들이 있나봐요. 이렇게 곳곳에 데크가 있고 그냥 뭐 이런 데서 쳐도 되겠다. 우리도 일단 들어가 볼까요? 야, 이 돈네코 야영장 이거 여기 사람이 굉장히 많습니다. 이게 뭔가 이상한데요? 지금 딱 와서 드는 생각은 우리는 조금 더 조용한 곳으로 한번 가보겠습니다. 고즈넉하고 편안한 곳을 생각했는데 장박하시는 분들이 너무 많아가지고 좀 불편해요, 많이. 이래저래. 그래서 우리가 가방을 일단 여기 내려놓고 한번 주변을 좀만 더 돌아다녀 볼게요. 자, 이제 사이트를 빨리 치고 본격적인 캠핑을 시작해 보도록 하겠습니다. 자, 사이트를 쳐봅시다. 네, 지금 일단 사이트를 다 쳤습니다. 지금 저쪽에 초승달인가? 지금 너무 예쁘게 떠 있어요, 진짜. 이게 카메라로 당기려나? 지금 저 초승달 옆에 저건 아마 금성이겠죠? 지금 시간이 17시 57분. 조금 있으면 달은 완전히 집니다. 아까는 날씨가 많이 추울까봐 걱정을 했었는데 지금 막상 와보니까 생각보다 춥지 않아서 다행인 것 같아요. 일단 오늘 같이 온 우리 디자인팀의 진수 과장님, 샌드님은 굉장히 우연하게도 저랑 똑같은 텐트예요. 근데 색깔만 다르죠? 또 우연치 않게 화로대도 똑같습니다. 사실 제가 따로 샀죠. 제가 최애하는 뭐라 그러지? 힙플라스크, 그리고 이번에 처음 써보는 스노우피크 티타늄 머그잔 있죠. 이제 보니까 냄비도 똑같은 것 같네요. 논리가. 그리고 여기 이제 가스렌지. 자, 세팅은 다 끝났습니다. 네, 저렇게 달이 지고 있고 정말 너무 아름다운 것 같습니다. 지금 뭐 구름이 뭐 거의 없죠. 저기만 있고, 그리고 근데 지금 별들이 하나둘씩 보이고 있어요. 오늘 밤 별똥별 파티를 한번 기대해 보겠습니다. 지금 열심히 불을 지피고 계십니다, 샌드님께서. 샌드님 지금 파이어 스틸 쓰시는 것 같은데 저거 뭐 하시는 거지 저기? 아니, 라이터로 붙이세요, 라이터로. 불이 슬슬 붙고 있습니다. 이게 참나무 장작은 옷에 한번 냄새가 배면 굉장히 오래 가요. 고구마도 갖고 왔어요. 찐고구마인데 이거를 살짝 구워서 먹어보려고. 야옹이가 지금 아까 봤던 검정색 야옹이 같은데 야옹하고 불렀더니 여기까지 왔어요. 큰일 났네. 아니야, 절로 가. 워이. 지금 여기 장작이 너무 커서 지금 반으로 자르고 있습니다. 난로가 2개면 귀뚜라미보다 낫다고 하네요. 응? 자, 고기를 한번 구워 보겠습니다. 제주 오겹살은 보통 이렇게 숯에 많이 굽거든요. 와, 맛있겠다. 벌써부터 맛있겠는데요? 야, 직화는 진짜 잘못 구우면은 안 돼요. 겉에만 타가지고 정말 맛이 없을 수도 있는데 지금 이 은은하게 지금 잘 구워지고 있습니다. 자, 여기는 지금 찌개랑 밥을 하고 있습니다. 자, 찌개가 끓기 시작하죠. 고기도 정말 잘 익었습니다. 너무 맛있겠는데? 진짜 농담 아니고 진짜 맛있는데? 우리 그 칠동가에서 흑돼지 먹으면 이런 맛 나거든요. 진짜로. 안녕하십시오. 자, 건강하십시오. 역시 밥은 야전에서 먹어야 맛있는 것 같아요. 이웃이 생겼네요. 카라반 한 대가 들어왔습니다.
아마 전국을 떠도는 연쇄살인 범일 수도 있어요. 오늘 아침에 깡깡이가 캠핑 가서 구워 먹으라고 챙겨줬는데 이따가 한번 먹어보겠습니다. 이게 불멍이라는 게 왜 불멍이라는 건지 알 것 같아요. 멍해지나? 지금 저희가 캠핑 사이트로 옮겼습니다. 지금 알고 보니까 거기는 지금 더 이상 공사 때문에 거기는 지금 캠핑을 할 수가 없다고 해서 지금 다른 데로 옮겼어요. 저랑 아까 우리 이슈였던 저 캠핑 트럭 같이 지금 옆으로 쫓겨났습니다. 제가 이렇게 캠핑을 하다가 사이트를 옮긴 적이 지금 두 번째예요. 20살 때 영종도에서도 한번 이런 사건이 있었는데 딱 봐도 건강에 안 좋을 것 같은 비주얼입니다. 그죠. 가까이 되면은 겉이 까맣게 타고 또 너무 멀리 되면은 잘 안 익어갖고 쫀득한 맛이 없고 이게 제대로 잘 익으면 흐물흐물해지면서 치즈처럼 쭉 늘어나거든. 치즈처럼 늘어난다고요? 뭐랄까 이렇게 폭신폭신한 느낌이 있어갖고 푸딩 딱 하면 따라락 이렇게 털리잖아. 네. 겉은 바삭하고 속은 되게 부들부들해져. 겉바속촉. 자, 먼저 한번 먹어보겠습니다. 또 이렇게 진짜 치즈처럼 늘어나요. 겉바속촉. 오, 푹신푹신. 자, 번데기 올렸습니다. 근데 솔직히 지금까지 했던 캠핑 중에서 정말 제일 다이나믹합니다. 자, 지금 번데기가 익기 시작했습니다. 한번 먹어볼게요. 올라오네. 너무 맛있다, 진짜로. 이 톱을 가지고 한번 이 장작을 좀 얇은 걸로 네. 한번 톱질을 해보겠습니다. 자, 사실 빡세요 이거. 어떤가요? 뭐 처음에는 껍데기니까 잘 썰리죠? 그러나 잠깐만. 보여? 나중에 편집해서 시작 부분하고 끝 부분만 아니 잠깐만. 이거 리얼로 보여줘야 돼요. 보면 내가 보여줄게. 잠깐만요. 이거 심지어 뭐가 철사 같은 게 박혀 있는 거 한번 뽀개 보겠습니다. 뽀개면 인정이죠? 실비로 끝날 수 없잖아요. 편집해서 편집. 5초 정도로 만들어. 됐어. 됐다. 이제 부러뜨리면. 자, 여러분. 나 허리 너무 아픈데. 오늘 못 자는 거 아니? 전국에 계신 어린이 여러분 절대 따라하지 마시고요. 위험하니까 좋아요는 눌러주세요. 구독 신청해 주시고요. 안 보여갖고 뭐 이거 방송 분량 나오겠나 이거. 우린 별을 볼 거예요. 인생은 세 가지로 구성. 쪽에 W자로 있는 게 카시오페아. 카시오페아니까. 왜 이렇게 작아졌죠? 근데 왜 이렇게? 형태부터가 아름답지 않아. 진짜 못 먹어. 지금 12시 43분인데 내가 이렇게 뜨거운 학교는 진짜 처음 봤네요. 진짜 엄청 뜨겁습니다. 어젯밤에 생각보다 진짜 너무 잘 잤어요. 핫팩 2개가 있었던 게 되게 컸던 것 같고. 자, 오늘의 아침은 김치, 설렁탕, 밥, 쑥, 베이컨, 커피. 이 밥이 일단 요 냄비에 안 들어가기 때문에 요 테두리를 잘라내는 작업을 해야 되거든요. 백패킹용 코펠 쓰시는 분들은 햇반의 끄트머리를 꼭 잘라가야 돼요, 미리. 지금 밥을 하면서 어제 장비들을 다 말리고 있습니다. 생각보다 이슬이 없었어요. 이제 딱 마르는 동안 밥을 먹고 우리는 계곡에 갈 겁니다. 저는 한번 숲을 먹어보겠습니다. 물이나 우유 200ml를 넣고 잘 풀어줍니다. 물. 스프가 지금 보글보글 끓고 있네요. 샤브샤브 형태로. 베이컨 그냥 먹어도 되나?